자고 다발 구간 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 졸음쉼터가 있습니다. 100m 앞에 사고 다발 구간입니다. 안전운전하십시오. 300m 앞에 사고 다발 구간입니다. 안전운전하십시오. 1km 앞에 시속 110km 과속 단속 구간입니다. 600m 앞에 시속 110km 과속 단속 구간입니다. 300m 앞에 사고 다발 구간입니다. 안전운전하십시오. 300m 앞에 시속 110km 과속 단속 구간입니다. 500m 앞에 시속 110km 과속 단속 구간입니다. 가속 110km 과속 단속 구간입니다. 100m 앞에 사고 다발 구간입니다. 안전운전 하십시오. 100m 앞에 사고 다발 구간입니다. 안전운전 하십시오. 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 안전운전하십시오. 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정